키로수가 아니라 기름 대비 연비가 괜찮은 거고. 풀로 없어지면 빠지겠네. 고품은 늘어나서 구멍이 큰 거고 신품은 새 거라서 반대 방향 것 같습니다. 똑같은 거 아니야? 맞는 것 같아요. 이게 맞는 거네. 네. 여기 다 찢어졌네 여기. 찢은 거 보여? 저 조명 갖고 와봐. 저기. 이렇게 보면 저기 접합 부위가 찢어졌을 거야. 접합 근데 부위가 크게 뭐 눈으로 봤을 때는 별로 못 느끼겠는데 접합 부위가 어디? 우리는 다 빠졌을 거고. 여긴 이미 갈라졌네. 어? 여긴 이미 갈라졌네. 그러니까 밑에 부분이 좀 찢어졌네. 됐어. 한 20년을 자, 20년을 들고 있었는데 뭐.
이쪽은 저쪽에 비하면 양호한 것 같은데. 브리스는 다 빠졌네. 다 터져가지고. 잠깐만. 이쪽은 왜 이렇게 부드럽게 안 들어가지?